อยจุ๊บเหรอ อ้าว หอยจุ๊บทำไมมาอยู่แบบนี้ ฮะ หาหอย อ่ะ กิน โอ้ หอยจุ๊บหรือหอยคัน เบิ่ง เบิ่งดูดี ๆ ได้เบิ่งบ้าง ตูดแหลมบ่ แม่น หอยเชอรี่ นี่ โอ้ ตรงนั้น เดี๋ยวจะพาไปเอาตรงคลองด้วยนะ ตอนนั้นมันยังเล็กๆ เห็นไหม ป้าใส่กระเป๋ามาเลยเนาะ ป๊าด ทำไมปีนี้มันมีหอยแบบนี้วะ อยู่ในทุ่งนาด้วยเนาะ ปกติเคยเห็นแต่ในบ่อในคลองเนาะ